హై గైస్, నమస్తే. ఇప్పుడు మేము ఇద్దరు అటు వెళ్తున్నా. నిన్నటి వీడియోలో చూసారు కదా, ఫ్యాన్ వేసింది. ఫ్యాను రిపేర్ షాప్లో వేసినాం. ఫ్యాన్ తీసుకొస్తానికి మళ్ళీ ధరంపురం వచ్చినాం. చూడు, మన ఫ్యాన్ ఇప్పుడు పెట్టారు. ఇదే షాప్, దానికి ఎదురున్న మన షాప్కి వచ్చినాం. ఇక ఆయన బయటకు వచ్చి ఫ్యాన్ రెడీ చేసి పెట్టిండు. ఇక మేము ఫ్యాన్ తీసుకొని బయలుదేరినాం. ఫ్యాన్కు వారంటీ ఉన్న అది చేసేయాలి. ఆయన ఖర్చు మొత్తం 450 వచ్చింది.